พียบเลยไก่ทอดเลย ใช่ค่ะ อุ้ย บ่ใส่เสื้อแขนยาวเนาะจ้า ฮ้อนเป็นฮ้อนเลยค่ะ ไม่มีเวลาใส่ ใช่ค่ะ เพื่อ ไม่มีเวลา เพื่อเสร็จแล้วนี่ โอ้โห แขนนี่ไหม้ไปเลย อันนี้โรงทานมาจากไหนคะ โรงทานจาก LA จากร้อยเอ็ด โรงทานจากร้อยเอ็ด ขอรีวิวหน่อยนะคะ พ่อสมชาย พี่น้องจ้า โรงทานจ้า มาอีกรอบหนึ่ง โรงทานร้อยเอ็ดค่ะ อุ้ย ได้บุญ ได้บุญ ทอดจากร้อยเอ็ด สุดยอดเลยค่ะ ที่แม่ก็หาโดนปานใดก็บ่ฮ้อนเนาะแม่เนาะ นี่ก็คือรอจากโรงทานค่ะ แล้วมาเจออาจารย์สุริยันด้วยค่ะ 2 ทุ่มก็ได้กินคือ นี่ค่ะ ชีวิตครีเอเตอร์ ชีวิตยูทูบเจอกันค่ะ นี่ค่ะพี่น้อง อันนี้รอโรงทาน บ่แดดบ่ฮ้อนเลยเนาะค่ะเนาะ ดูสิคะ นี่ ขอเข้าใกล้ๆ หน่อยนะคะ โอ้โห ได้บุญก็ให้ฮั่งให้มี ขอให้ร่ำให้รวยเด้อจ้า จากเพจฝ้าสีสวยเด้อจ้า มื้อนี้ครั้งแรกค่ะ ที่เจ๊ฟ้ามาบุญผะเหวด มาเห็นหลายๆ สิ่งหลายอย่าง พี่น้องเอ้ย บ่เคยมาจักเทื่อ ครั้งแรกในชีวิตจ้ะ ก็เลยมาหารีวิวเพิ่นนี่ล่ะ โรงทานเพิ่นนี่ล่ะจ้ะพี่น้อง ค่ะ ม่วนค่ะ มื้ออื่นสิมาใหม่ค่ะ มาบ่ทัน มื้ออื่นเพิ่นว่ามีกั๋นหลอนบ่ สิมาเบิ่งค่ะ ค่ะ เบิดมื้อสิมา มื้อนี้ตื่นสายเมื่อคืนนี่ก็เลยขึ้นรถบ่ทัน มาจากมุกดาหารเด้อจ้า ฝากเพจฟ้าสีสวยไว้ในอ้อมใจด้วยนะคะ นี่ค่ะ เบิ่งเนี่ยค่ะ พ่อครัวก็ว่าได้ หรือว่าเชฟ เขาไม่เรียกพ่อครัวนะ เขาเรียกเชฟค่ะ นี่นะคะ พี่น้องจ๋า โอ้ย เนาะ เพื่อแล้ว ตาย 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 บาดที่นี่ บ่ อย่าจ่มเด้อค่ะ อย่าจ่มเด้อ ได้บุญเด้อค่ะ นี่บุญยิ่งใหญ่เลยค่ะ บุญใหญ่มากเลยนะคะ ขอให้ฮั่งให้มี มื้อนี้บ่แม่นมื้อโชคบ่คะ ร่ำรวยเด้อจ้า นี่ค่ะ โอ้โห นี่ค่ะ อยู่ตรงหน้าหอโหวดเลยค่ะ พี่น้อง จ้า ได้ทุกสิ่งทุกอย่างค่ะ ขอบคุณนะคะที่ให้รีวิวค่ะ วันนี้ 11 11 แม่นบ่คะ